హలో ఆల్. నాకైతే బాగా జలుబు చేసింది, దగ్గు కూడా ఉంది. మా ఫ్రెండ్కి ఇదే చెప్తే లైట్గా రమ్మేసి తగ్గిపోతుంది అన్నాడు. నేనేమో టీ టోటలర్ని, ఏం తాగుదామా ఇంకా వాడిని అడిగే, వాసన వస్తున్నామో ఎట్లా తాగలరా అంటే, ఇంత థమ్స్అప్ కోకో కలిపేసుకొని తాగే అన్నాడు. నాకు డౌట్ వచ్చింది ఏంటంటే, మళ్ళీ అది చల్లగా ఉంటుంది కదా, మళ్ళీ జలుబు దగ్గు ఎక్కువ అవుతాయేమో అని నా డౌట్. మీలో ఎవరన్నా మంచి తాగుబోతులు ఉంటే చెప్పండి, ఎలా తాగాలో దగ్గు తగ్గడానికి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్, అండ్ ఫర్ మోర్ వీడియోస్ వాచ్ మై ఛానల్ హర్ష టాక్స్ హియర్. అండ్ ఆల్కహాల్ ఈజ్ ఇంజూరియస్ టు హెల్త్.